జీబ్రా, అడవి రాజు. జంతువులన్నీ అడవిలో ఆనందంగా జీవించాయి. ఆ అడవికి రాజు జీబ్రా రాజు. ఆయన చేతిలో పెద్ద కిరీటం, మెడలో మ్రోగే గంటల గొలుసు, పాదాలకు మెరుస్తున్న పట్టాభిషేక పాదరక్షలు. అయితే జీబ్రా కింగ్ మాత్రం కాస్త ఫన్నీ. రోజూ ఉదయం నిద్రలేవగానే రాజభవనం పైకప్పు మీదకు ఎక్కి సింహంలా గర్జిస్తాడు. నేనే రాజు, నేనే రాజు. అందరూ నన్ను చెడు అంటారు, కానీ నేను మంచివాడిని. ప్రభుత్వం పట్ల వారు భిన్నంగా వ్యవహరిస్తున్నారు. ఒకరోజు అన్ని జంతువులు కలిసి అతనితో ఫిర్యాదు చేశాయి. నెమలి, అన్నయ్యా, నువ్వు గవర్నమెంట్లో పాటల పోటీ పెట్టాలి. ఎలుగుబంటి, అవును, నేను విజేతకు మల్లె పువ్వు కొనాలనుకుంటున్నాను. జీబ్రా కింగ్, ఓహ్, మంచి ఆలోచన. పోటీ రేపు ఉదయం 7 గంటలకు ప్రారంభమవుతుంది. మరుసటి రోజు జంతువులన్నీ పాటల పోటీకి సిద్ధంగా ఉన్నాయి. నెమలి తన తోకతో నృత్యం చేస్తూ అందంగా పాడింది. కోతి చెట్టు మీద నుంచి దూకి ర్యాప్ సాంగ్ పాడింది. ఎలుగుబంటి తన వీపును గీసుకుని దాని తలను తడుముతూ పాడింది. నక్క ప్రేమగీతం పాడి అందరినీ మధురంగా నవ్వించింది. పోటీలో చివరిగా పాల్గొన్నవారు జీబ్రా కింగ్. అతను తన జుట్టును కొద్దిగా తగ్గించి పాడటం ప్రారంభించాడు. నేను గుర్రం పరుగెత్తే గాలిలో ఉన్నాను. నేనేమీ తప్పు చేయను, సరేనా? అందరూ నవ్వుకుంటే చాలు. మన అడవిలో ఆనందం ఎప్పుడూ మారదు. అంతే. అందరూ చప్పట్లు కొట్టారు. పోటీలో ఎవరినీ విజేతగా ప్రకటించలేదు. ఎందుకంటే అందరూ గెలుపొందనట్లుగా నవ్వుతూ సంబరాలు చేసుకున్నారు. జీబ్రా కింగ్, ఈ పోటీలో గెలవడం వల్ల ప్రయోజనం లేదు. మనమందరం సంతోషంగా ఉన్నంతకాలం. అప్పటినుంచి ఆ అడవిలో వారంలో ఒకరోజు నవ్వుల దినోత్సవం గా జరుపుకునేవారు. వీక్షించినందుకు ధన్యవాదాలు. మళ్ళీ త్వరలో కలుద్దాం.